నమస్తే. సాన్స్విస్ తెలుగు బ్లాగ్స్కి స్వాగతం. నా పేరు సంతోషి. నేను స్విట్జర్లాండ్లో ఉంటాను. రీసెంట్గా మన ప్రధానమంత్రి గారు జనతా కర్ఫ్యూ పాటించమని చెప్పారు కదా. సో నేను ఇప్పుడు ఈ వీడియోలో కొన్ని క్లిప్పింగ్స్ పెడుతున్నాను. డిఫరెంట్ స్టేట్స్ నుంచి మన ప్రజల నుంచి ఎలాంటి స్పందన వచ్చింది అనేది ఈ వీడియో క్లిప్పింగ్స్ ద్వారా మీరు చూడండి. థ్యాంక్ యూ. లేదు 5 minutes. అదే వాళ్ళు సౌండ్ తెచ్చుకున్నారు, మీరు అలా తెచ్చుకోటండి. ఇది యూట్యూబ్లో పెట్టడానికి మామూలు అడిగారు, సో దాని గురించి పెడుతున్నా. చెప్పలు కొట్టండి, కొట్టు. చెప్పలు కొట్టండి. అక్కడ ఉన్నారు మా వీడియోలు అక్కడ దాకా వెళ్తాయో మరి. మీరు కొట్టు. అన్న బండి
వన్ మినిట్. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ.